హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు హలో జ్యోతిస్ కిచెన్. ఈరోజు వీడియోలో ఎగ్ పకోడీ ఎలా చేయాలో తెలుసుకుందాం. బాయిల్ చేసిన 4 కోడిగుడ్లు చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. ఇవి మొత్తం ఒక గిన్నెలో తీసుకుందాం. ఇందులో శనగపిండి 2 స్పూన్లు, కార్న్ఫ్లోర్ 1 స్పూన్, వరిపిండి 2 స్పూన్లు, అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూన్, గరం మసాలా పౌడర్ 1 స్పూన్, కారం 2 స్పూన్స్, కొత్తిమీర కరివేపాకు కట్ చేసుకున్నది, ఉప్పు టేస్ట్కి తగ్గట్టు వేసుకోవాలి. ఎగ్స్ ఇలా తీసుకుని ఇలా ఒకటైనా సరిపోతుంది. ఇవంతా కలుపుకొని ఇందులో యాడ్ చేసుకోవాలి. ఇదంతా చేతితో కలుపుకోవాలి. మొత్తం అంతా కలిసేలాగా చేతితో కలుపుకోవాలి. చేసుకోవడానికి చాలా తక్కువ పడుతుంది. మనం బాయిల్ చేసుకోవడానికి ఎగ్స్కి మాత్రం స్టవ్ ఆన్ చేసుకుని ప్యాన్ పెట్టుకుందాం. ఇందులో ఆయిల్ యాడ్ చేసుకోవాలి. హీట్ అయిన తర్వాత కలుపుకున్న మిశ్రమాన్ని కొద్ది కొద్దిగా తీసుకుని వేసుకోవాలి. ఇది మాత్రం స్టార్ట్ చేసినప్పటి నుంచి ఎండ వరకు చిన్న మంట మీద చేసుకోవాలి. చేసుకోవాలి. చాలా త్వరగా రెడీ అయిపోతుంది. ఫ్రై అయిపోతున్నాయి ఇవన్నీ. ఇవి మనం ఒక ప్లేట్లోకి తీసుకుందాం. ఎంతో టేస్టీగా ఉండే ఎగ్ పకోడీ రెడీ అయింది. చాలా సాఫ్ట్గా స్మూత్గా వస్తుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.